ถุง 20 ซิมเบิ่งเลย บ่ซื้อบ่เป็นหยัง ถุงละ สวัสดีครับ มื้อนี้สิพามาเบิ่งตลาดนัดหาค่ำ อำเภอนาดวงเด้อพี่น้องเด้อ สิมีของอยากของกินของซื้อของขายอิหยังแหน่ ไปเบิ่งนำกันครับพี่น้อง ตามไปครับ 80 บาท บ่บักคักมาเจ้าค่ะ ที่ไหนมันจะหัว บักพริกในพ่อตา พริกขายจังได๋ครับเนี่ย 10 บาทบ่ ถุงละ 10 บาท อะไร เอ้ย กะหล่ำปลี ถาด 50 บาท พริกกะเหรี่ยง ผักหยัง ผักกาดขาว เอ้ย ผักกาดขาว เออ พริกจินดา 50 มะเขือยาวก็มีนะพี่น้องนะ ครับ ตอนนี้พามาเบิ่งตลาดครับ ตลาดนัดหาค่ำครับ ขายลูกเท่าใดพ่อตาเนี่ย โอ้ ลูกละ 10 บาทสิ มะพร้าวน้ำหอมบ้านแพ้วนี่ ลูก 10 บาท ผ้าเต็นท์นะ มันมีหลายขนาดเนาะ ผ้าเต็นท์เนาะ ขายผืนเท่าไหร่อะ 3 คูณ 60 เท่าใดเนี่ย 40 60 80 100 แม่นครับ แล้วแต่ขนาดมันเนาะ ข้าวจี่ขายจังได๋ครับ อันละ 5 บาท โอ้ เชื้อเห็ดบ่ครับนี่ เชื้อเห็ดจ้ะ เห็ดอีหยังคือนี่ เอาจอกขวานยังไม่ออก เห็ดจอกขวาน ปูนเห็ดขวาน เห็ดบดขวานขาว เห็ดฟางอยู่ตรงนี้เด้อ เห็ดฟางก็มี พี่น้องยูทูบ เห็ดฟางตรงนี้ เห็ดฟางขายจังได๋อันนี้ สามอัน 100 จ้า สามอัน 100 ติ เพื่อยอดกลับมานะพี่ เดินตลาดแต่เช้าเลย เอามันหยังนี่ส้ม ส้ม มันข้าว เอาบัวหิมะมา บัวหิมะ บัวหิมะ 4 โล 100 ครับ นี่ เปาะนุ่มหอนนะ 100 โอ้ 50 บาท ตรง เออ เดี๋ยว ก็ดีอะเบ้ มันกระเทียมเพิ่นไหม หัวบักใหญ่เห็นไหม 65 จานละ 100 นี่ปลาทู ได้ค่ะ จ้า รับรองอร่อยหอม ถุง 20 ซิมเบิ่งเลย บ่ซื้อบ่เป็นหยัง ถุงละ 20 บาท ก็ใช่ไง อยากไปอยู่แล้ว โอ้ มัดละ 20 มื้อนี้ส่ง อันนี้พันธุ์ใดครับนี่ นะ พันธุ์หยังครับ บัวเลยเฮานี่บ่ หอมแบง โอ้ เดี๋ยวนี้เขาจะ เอา หอมแบงสิบ่คือเอาไปแผ่เนาะ ขยายพันธุ์ ปลูกเนาะ จ้า ไปคั่นส้ม ใส่ก๋วยเตี๋ยว ลาบงัว หอมแบงสิ กล้วยแดง ส้ม 10 บาท ยังหนังเค็ม ปลาแดกปลาร้านะพี่น้อง เอาจริงแล้วก็บอกแล้ว อะไรเธอพูดที่อ้ายขอโทษแล้วผิดสัญญา จึงขอไปเจ็บดาบหน้า มัด 15 บาทหนึ่ง ให้พ่อปุ้ยไปเอาบ่ มัด 15 บาทพ่อตา ว่าตามาขายเองบ่ครับ ผมมาแต่ร้อยเอ็ดพุ้นน่ะ นี่โลละ 25 บาท เขาเจ้ากำลังเตรียม อ้าว พอซื้อได้ส้มเนาะ มัด 15 บาทเนาะ เดี๋ยวไปเอาเงินก่อน สดเลย ลูก 10 บาท แมงสด โตเท่าไรนี่ครับ ตัวละ 150 บาทนะ เบิ่งดอกไม้พี่น้อง แต่ดอกไม้งามๆ กระเทียมโลละ 65 มันอีหยังครับอันนี้ อันนี้มันพร้าว อันนี้มันเผือก อันนี้มันแพง มันอ่อน โอ้ มันพร้าวนั่นเนาะ แปลกดีนะ เอาซะนี่ละ